반갑습니다. 튜브롤 시청자 여러분. 오늘은 다기능 미니 진공 청소기에 대해 소개하려고 합니다. 제품의 이름은 코리. 코리는 한 손에 쏙 들어오는 크기로서 디자인과 성능 모두 훌륭한 제품입니다. 무게가 단 89g밖에 나가지 않아 어디를 가든지 휴대할 수 있어요. 이 제품은 청소하기 어려운 키보드나 에어컨에 쌓인 먼지, 바닥에 흘린 이물질 등 훌륭하게 청소할 수 있는데요. 3.5K 파스칼의 강력한 흡입력으로 다양한 평평한 표면에 쉽게 흡착이 됩니다. 인서트에 장착된 4가지 팽창 노즐 모델은 공기 펌프 모드로 쉽게 전환하여 먼지나 부스러기를 날려 보낼 때 유용한데요. 그리고 공기를 넣을 때도 유용하게 쓰일 수 있습니다. 코리의 팽창식 모드로 베개든 등받이든 쉽게 공기를 주입할 수 있어요. 또한 진공 기능도 있어 시중에 나와 있는 일반적인 압축백의 사용을 충족할 수도 있는데요. 주방에서 용기에 공기를 뺄 때 유용합니다. 코리는 미세입자를 차단하는 교체 가능한 필터 카트리지를 제공하며 투명한 먼지통을 사용하여 먼지 용량을 쉽게 확인할 수 있어요. 이 제품은 펀딩 제품으로서 다양한 구성품이 포함되어 있으며 상세 사양은 다음과 같습니다. 가격은 옵션에 따라 다르게 책정되어 있는데요. 다용도 미니 청소기가 필요한 분들은 관심 가져 볼만하다고 생각되는군요. 잠깐! 더 많은 동영상이 올라와 있습니다. 보고 가실 거죠?